গত হালিয়ে আঁরে উগ্গা আফা কমেন্ট গইজ্জে দে, আঁর ভিডিও উগ্গত কমেন্ট গইজ্জে দে আর কি। হদ্দে, আফা, আপনি শুধু মুরগির মাংস আলাদা করে রান্না করতে দেখি না, আলু দিয়ে রান্না করতে দেখি। ও বইন, তুই যদি জানতি আলু দি কিল্লাই রান্না গরি, তইলে তুই ফশ্ন ইবা ন গইত্তি। আঁরা চিটিঙ্গা অক্কলে আলু দি গুরু গোস্ত হাইতে এত বেশি মজা, মানে ফছন্দ গরি যে আঁরা চিটিঙ্গা বেকে, আঁরা আউট ডিস্ট্রিক্টর মানুষও এহন গুরু জিনিস আলু দি মিক্স গরি হার। তো আঁর ভিডিও ইবা অইয়ে দে এহন, তুই যে হলি যে আঁই হালি গুরু গোস্ত দি আলু দি রান্দা গরি, গুরু গোস্ত আলাদা রান্দা ন গরি, তো ন রান্দি। তো আজিয়ে এই আলাদা রান্দি নি এহন ভিডিও ইবা দেহেন যে আঁরা দুই রকমের মতো হাই। আগে গুরু গোস্ত দি আলু দিও হাই, আবার এনও হাই। আঁরাত্তে তো যেত্তে যিবা এইল্লে ভালা লাগে, যেইল্লে হাইতে মন চায়, এইল্লে গরি রান্দি। আসসালামু আলাইকুম, আঁর চিটিঙ্গা ভাই বোন, অনরা বেগ্গুনরে রুমানা আফা কিচেনত স্বাগতম। তো ফথমে তো দেইক্কন আঁই মুরগির মাংস, ও সরি, গুরু গোস্ত। গুরু গোস্ত ফথমে ধুই ধাই নি সুন্দর গরি ধুই, ফথমে একদম ফ্রেশ এক্কেরে গরি ফেলি আর কি, এক্কেরে ফরিষ্কার গরি ফেলি। তারফরে এগিন এহন বুনিবার ফালা, বুনিয়ুম। তো এতাল্লাই এন্ডে এক্কানা হলুদ আর স্বাভাবিক এক্কানা ছাড়া হলুদ আর এক্কানা ছাড়া লবণ দিনি, এগিন এক্কানা ফ্রাই প্যানত আর ইয়ে হোক, যিয়ানত এক্কানা ভাজা গরি গিয়া লইয়ুম, হালকা হালকা ভাজা, আর বেশি ভাজা ন, আর ভাজা গরি এক্কানা রান্না গরিলে ইবা মজা আলাদা রান্দিলে আর কি। তবে ভাজা ছাড়া অইলে ইবা উগ্গা আলাদা, উগ্গা কেনে যেন মানে কাঁচা কাঁচা লাগে, ইবা হাইতে মন ন হয়। তবে যদি অনেক সময়, মানে অনেক সময় হঠাৎ গরি মেহমান চলি আইয়ে, এতে যেন গুরু গোস্ত টোস্ত রান্দন ফরে, তো হঠাৎ গরি এতে ভাজা ছাড়া এনে তাড়াহুড়া গরি আঁরা রান্দা গরি ফেলাই। ইবা অইদে সময়র হারণে, যেহেতু সময় ন থাকিলে এতে গরি আর কি। তবে তারফর ইন্দি আবার আফা যিবা হইয়ে গুরু গোস্ত দি আলু দি রান্দি ফেলাই। আর গুরু গোস্ত দি আলু দি রান্দি ফেলাই, এতে শর্টকাটে রান্দি ফেলাই দে আর কি, মানে সময়র অভাবে, সময় ন থাকে যেতে বেশি গিয়া। আর তাছাড়া গুরু গোস্ত দি আলু দি রান্না গইত্তে কিন্তু এই গিয়া গুরু গোস্ত কিন্তু বেশি মজাও। আর আলু দি রান্দিলে আর কি। তো অনরা যারা এইল্লে ফছন্দ গরন, গুরু গোস্ত দি আলু হন হন ফছন্দ গরন, আঁই জানি এমনি বউত জনে হয়তো আলু দি গুরু গোস্ত রান্না ইয়ান ফছন্দ গরন, এত বেশি ঝোল ন, বইরা বইরা গরিনি। তো কমেন্টত জানাইবেন হনে হন ফছন্দ গরন। তবে আঁর ভাইয়েরা আঁর বেশি ফছন্দ গুরু গোস্ত দি আলু। তো আজি আঁর ভিডিও ইবা একমাত্র আফা ইবার লাই, আফা ইবা হইয়ে দে আঁই হাইল্লে বলে গুরু গোস্ত আলু দি রান্দি, এনে ন রান্দি। তো আজি আঁই এই ভিডিও ইবা আফা ইবার লাই, আফা ইবার নাম ন হইর, হারণ নাম ছাড়াই আঁই ভিডিও দি দের কি, নাম হন ন ফরের। ও হদ্দে समझदार लड़की के लिए इशारा ही काफ़ी। কিন্তু বুঝি যাইবো আঁর এই ভিডিও ইবার হতার হারণে যে ওরে আঁই হারে হই। তো আঁর ভিডিও অনরার লগে হতা হইতে হইতে আঁর ভিডিও দেখে অনরার রান্না মানে কমপ্লিট অই গিয়ে। তো আঁর ভিডিও যদি অনরাত্তে ভালা লাগে, like, share, comment গরিবেন, সাপোর্ট গরিবেন, ফাশে থাকিবেন। আর রান্না কিল্লে অইয়ে ইবাও কমেন্টত জানাইবেন। তো ভালা থাইক্কন, সুস্থ থাইক্কন, আসসালামু আলাইকুম।